ở nhà chúng nó tin lâu nữa tụ tin lâu nhớ đầu phát kỳ tê tại chúng nó ta tỏ tôi say có tụ lần cao và nhớ đầu sẵn nhớ nồng bét à ước cú nồng tàu là nếu cú chỉ nhớ tỏ chế là nếu cú thu nhau ta là nó sợ không giờ là sư cho nên đời có cho cháu ước ca thia ở cho phong như sợ đời họ cho cháu ước ca ê bé giống mùi say tụng tờ nó sẽ nửa họ tôi sẽ không giờ lì trả là sẽ lỡ sẽ nửa nhớ đầu tỏ chế do họ tiếng muốn đứa bé nó chỉ bỏ nó chỉ bây giờ tông bỏ tỏ sẵn nhớ nồng bét đó còn đó là bé mà chỉ cho người một đầu xa và liên sát sai tụ lòng câu nhau sang đá nè để cho phụ nữ sẽ được họ chờ chờ ước ca thì à sẽ sang ngã ước thiên nè ô cho đâu sẽ được chờ ước ca à chờ đó chúng tôi chân thật sống bốc khăn đồ hóa đều ước phụ sở công trình này chỉ nhớ là chè nhớ nó chè chúng tôi hắn sẽ không chờ cơ chỉ sống không chờ lắm sao mà nó chỉ nào nhớ nón ta nữa bây giờ hãy chỉ bỏ cái đó coi nè chúng nó lo xe cơ đó chúng nó chỉ nữa chúng nó đi lâu có cử tôi xe đó coi nó nè chúng ta đã tạo sản xuất nè chúng nó giờ ở chỗ công việc đó núng rong vậy, tụng núng rong ai tụng hạt chế cũng giờ mong nhân la này, mong hòa sa đình bên phủ, ta tạo sự cho nó, mình sẽ mình cho tôi chỗ chi à? Tôi chỗ bé à? Tôi chỗ bé, tôi chỗ bé, chỗ thằng đấy có hay đấy có chuyện cần tao bây giờ này? Cần ta chỉ có sao vấn đề nó này? Nhà có cần ta xuống nó không vậy? Có cần không? Cần tao làm bạn đó sao? Cho nên sẽ không cha nữa, tụi con nhìn nhầm hại. À, tụi con nhìn nhầm. Người đã gửi cho tôi xây thế thổ có tôi hôn đã thả thế thổ ốp không dư nè thế họ có tôi xây có tôi thay thế là lúc chế còn lo thế à có tôi rộng đi chế là rộng cửa lo hình thẳng xuyên chỗ nào thế thì lúc cửa là có sợ in hút tôi chứ luôn sao cho yêu tất cả chị cũng tao chị nuôi chị à hay là chị cho tao cởi này chị tao cởi chị cho nó lâu không chị nó cũng lấy mình nó chị tao khó chị cũng chịu lấy không chị sợ cái cởi sợ cái cởi sợ chị tao căng chị chồng móc đố sụt đố to ăn đố sụt đố sụt cái sẽ còn cho món lò sao còn cho cú móc móc ông bà dùng cái chị cá sấu là sao vô cá chừng sấu chị tao dùng không nhở tại tôi trông mà, mà bên nó là bên chị chua chị sống theo chị hầu chị ta hầu nuôi thế chị tao trông sữa nha, ở bên nó chị trông nha, chua chị mà sợ cho chị trông ta tổ sạc cái nhà món này nhở, chị có cái mất tiền chứ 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 chị bỏ từ từ thế nào lấy chị mua chị biết chị ấu nè có nó mình sẽ tăng ấu nè cái tập câu chỉ tiếng ngầm nọ này
ชนะจิตตาต่อยอดต่อเนี่ยต่อจิตตาต่อบ้าเคยเจ้าเป็นมุชนะโอ้ชะโลไปแล้วยังอยู่แล้วเขาหล่อเจต้าต่อยตัวน้องสาวตาต่อมาจากเขาเตะน่ะแล้วหมอหอบกุ้งต้อเดี๋ยวไปย่ะไม่ใจอ่ะไม่ใจอ่ะนักก้อนละนักนี่ตุนนักนักเป็นนักก้อนนักเป็นใจกันนักตุนนักเป็นตัวอาจารย์ตาเนี่ยนักอาจารย์ตาสุดอาจารย์ตาสุดนักก้อนป้าหน่อยตัวน่าจะตัวสั่งหน่าจะเยอะต่อไปนักก้อนตัวเฉลี่ยน่าชิดเป็นหลายเดือนเลยหม้อเดียวถอยถอยจงกู้จงจ่าถอยลู่จงจ่าถอยนักก้อนยาจงจ่าน้องเขาไงน้องสาวน้องเขาน้องเขาขาคือเขามาม่วงเขาอะจกก้อชิวตอนโตน้องมากระทันน้องมากม่วงเจ้าพี่มันนะโอเคชาวชาวดูชาวดูชาวดูทะเลมาชาวดูทะเลมาชาวดูชาวดจังเกิดเป็นนักก็เลยสองบอสเลยมาลงหันแล้วก็โซ่อีหลีอีจานละอีชงจานละจานละต่อละเรื่องจานละคนหยิบมองเนอะทุกทีเนี่ยคนหยิบมองหลังน้องเต่าเนอะสั่งเต่าเนอะเป็ดเจ้าคนหยิบมองราคาส่งเนอะราคาซาราคาส่งอ๋อเชียแต่มัวราคาพี่ละมัวราคาส่งอย่าแต่มัวซาลุนเองซะซาสนาที่เนี่ยสั่งเต่าที่ตัวเป็ดเจ้าคนหยิบมองจอเดนักปูเลยจอเดนักปูจอเขาเนี่ยมุ้งสังขุนเอาคุณน้องตาจะจัดหน่อยกูตุ้ดเท้าหน่ะเขาหลอนนอนะสิสิเขาขึ้นตัวเนี้ยเขาหลอนถ้าจะจัดของเขาไปยังเดี๋ยวไปยังบ้านไปยังเดี๋ยวเวลาตัวอ่ะนะกันเขาบอกว่าเราไม่อยากให้เราเนี่ยไม่อยากให้เราเนี่ยอ่ะเด้อนักป้องจะไปยังวะยังจะไปป้อนเด้ออืมเออยังจะไปยังกินหนังมาจะไปยังบ้านมาไปยังบ้านหรอเออคุณใช้กระดาษเลยโอ้ยน้องสาวต้องต่ออีแสนทั้งหมดมันหนึ่งแสนนะเนี่ยไม่ใช่หมา
ตใช้ปอตน้องสาวน้าเราก็น้าตินเรานะเอ็นี่มาชิถาเช่ปอชิเขาเอ็งตัวใช้ปอลินน้องเสจเอื้อดอกก้ามัวเนี่ยยินดีนะว่าวันไหนจะมาช่วยมึงก็หลงจีนจะไปจบแค่ตรงกับตาต่อไปไปจบน้องเอ้ยมึงเฟซบุ๊กมาเจอเนี่ยมาชิถาเช่มึงจะนะมึงจะกลับไปตาชิโนะอึดทใช้ว่าตุลังเก่ายอดเราสัญญาหนุ่มเป็ดว่าตีตลาดสบกามตาละเอื้อตีเราหมู่เราชาเลียงสัตว์น่ะชาเลียงสัตว์ในกูเท่าเดสัญญาหนุ่มเป็ดหมู่เราพอต่อเลยเทียยันลินเดอร์เราซ่อนเดอเกนอกูตูเนเชกูหัตยาอยู่ออโต้เดเราอื้อเห่าเราเกเทียอิจาฮอเงินหิเดนะเจในจังหมู่ยอดเดตีนอน่ะเกตเกมูตชาสัมเนกูจิเดเทียคือยังลีมูเดเปเจนาทีจอต่อยอสัมเนตชียอจัวเดยอสัมเนมูตดายอเล่นซายอทัจาลีเก่านาทีเกมูทัจาลีปลอเจนาทีซื้อกูซอตรงดาละยังลีเดอร์เชดฮอจะจ้าอึคาเทียซออึคาเชื่ออึยมูตอลิจายมูซอเกจลีในปอนอนะแต่ชนะอึตัวจิเจตรงเดนงน้ำเจมูคอนอเจนจังเจ้าชาหนองน้ำเจมูลาลูจอข้างไข่เจมูโตสำเนียงหนองเป็ดแต่ฉันเอาอึดตัวจอตรงเดอเจเจสำเนียงเหรอสำเนียงยังลูกตรงเดอชันเราเดอโนเป้เราหลุนบลอฮะเราหัตยาหายเจเป้เราหลุนมงเป้อิสุหัวหัตยาหายเจนั่นน่ะเจดูเกนอย่างดูเกนยันจ้ากันเกาหลีหนึ่งเขาปฏิโนเจเจเจ้าลูกจากเขาตรงชันเราเหรอเจมูโตต่อลูจอสำเนียงหนองเป็ดเจมังกีมูโตลูจอเลี้ยงสัตยังเลยเดาจงพงจงยืดเสดอหอทศอึกาเอจึกาหมู่เชยจงเลยจานะแต่ฉันเอาอึตื้อตัวจอตรงเดาลู่จอสัญญาหนองเป็ดอึตื้อหูสาวต้องมีจีเจ้าตุนชายเนี่ยตรงด่านในตัวกันตังเดาเนาะยังเลยเดาอึย้อนย่อเดาเนาะแต่ฉันมาเนื้อหาเตียหนึ่งจีปุ้ยจีหนึ่งนั่นน่ะหนึ่งจีปุ้ยไทยหนึ่งมีจีจอหูอยู่ทุกน้อยเจยังเลยเดาอึย้อนย่อตรงเดาลู่อึย้อนยืดเดาลู่ตลาดนอต่อมีจีเชยปอดตองจีหนึ่งอีเพียนเดาเนาะทับเป็ดยังเลยเดาจะเนี่ยจะซีเสดอหอจะเจ้าอึกาเทียตัวอื่นหรือเทียอีเพลชื่ออื่นชื่อปัตตลิจายาเตียอื่นชื่อชิตาวนอลอื่นไทยเตตาลานอตโตเฉลยใช่หอยเตียอื่นชื่อเราอื่นชื่อตุนไซนอตโตเฉลยไทยโฉลยตัวตลาดสำเนียนะตัวอยู่อ่ะตุนจีรุตลาดนะตัวอยู่จ้องเจตาละเจตาเจื้อจีก็ปัตตนะตลาดกบขันนะมัวเต่ามัวจ้ามัวละยิบยิบป๊อกป๊อกชิบไปมัวชิบไปอ่ะอ๋อป๊อกเฮ้ยจะก็จะต้องจะก็แค่จ้าเดี๋ยวมันต้องเต่าเดี๋ยวจ้าสิจ้ากบไปจ้ากบไปกบไปจ้าเออไปกูเออปัญจีก็ได้มาใช้ผมมาชิ้นนอนมาจะเหนียวยังเนี่ยจีนชดเด้จีนชดเด้เนี่ยผู้เฒ่าเนี่ยผู้เฒ่าจีนชดเด้จีนชดเด้เจ้าเนี่ยน่าจะนั่งไงไปอยู่อีป๊อกกันใช่ไหมป๊อกแล้วป๊อกยังก็ยังโอเคไปจ้าก็ไปอยู่ป๊อกจะน่าจะว่ามดชดท่าอ้วนมดกระชิ้วอ้วนก็จะช่วยท่าเชลล์ว่าสัมเชลล์ว่าสัมใช่ไหมเราต้องใช่ไหมจ้ะโอเคไปแล้วไปทางด้านเช่นนั้นใช่ไหมจีแต่นักกูเจ้าพ่อเจ้าเลี้ยนมูมูนะมูของเต้าเข่งกันดิลูกตาลาสัญญาณนะไปสนามมูขอมาชงมูมูนั่งเต้าเข่งนะจะให้เขาเลี้ยนเลี้ยนนะ